ও ভাই, যাইতায় নি? ওই। ওই যে ভাতিজা না নয়া দোকান এখান খুলছইন বুলে। ওই, খুলছইন। তোমারে কইছিলাম আমি। ওই, আমিও খুলছি, খুলছি, খুলছি। তে চলো, ও ভাই, যাইতায় নি? ওই, চলো, যাইতাম। দেখি আইমু গিয়া। ওই, চলো। চলো। নমস্কার। নমস্কার দাদা। ভালা আছইন? ওই, ভালা আছি। তুমি তো ভালা আছো? হ্যাঁ, ভালা আছি। তুমি দোকান আর খুলছো? ওই, ওই, নয়া দোকান। ও, ভাতিজা, ওই। তাই না, ভাতিজা? দাদা, নমস্কার। তুমি ভালা আছো না? ভালা আছি, ভালা। ওই, আছি, ভালা। ও, নয়া দোকান খুললাম, ও। ও, আচ্ছা। আচ্ছা। সবটা ভাই, ভাই। কিতা কিতা পাওয়া যায়? সব কিছু পাওয়া যায়। পাওয়া যায়? দেখতাম। দেখো, দেখো। হ্যাঁ? তারা ওখানে আগে দেখিলে। হ্যাঁ? দাদা, ও, আতর পাওয়া যায়। আতর। ও যে আতর লাগায়। আচ্ছা, আচ্ছা, আচ্ছা। দাদা, গুসা করছেন না? না, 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 না। দাদা, কানফুল, কানফুল পাওয়া যায় না নি? দাদা, ওই যে, ওই যে, ওই যে লাল লাল, ওই যে লাল লাল, লাল, ও। লাল যে, lipstick. Lipstick, lipstick. ওই, ওই, ওই। লিপস্টিক তো পাওয়া যায়। ওই, ওই, সবটা আছে, সব পাইবা। ও, বাবা, তোমার তো না, না, লিপস্টিক পাইবো না। ওই, পাইবা, পাইবা। বাবা, বাবা, দেখি নাও না, এই কত সামান আছে। আগেও দিয়া দিব সব। সামান তো আরো তুলবার। সব, সব আছে। দাদা, হ্যাঁ। হামাইতাম নি? না, হামাও, হামাও, হামাও। এরে, নয়। ও, ও, ও। ও যেন তাই খালি দরবার করে না নি? ও। হাবুটা পাওয়া যায় অন্য। দাদা, হ্যাঁ, দাদা। না, দেখি। ওই দেখো, দেখো। লাল দাদা, বস্তা পাওয়া যায়। ওই বস্তা পাওয়া যায়। বস্তা পাওয়া যায়। কিন্তু আর এগুলো হ্যান্ডেল লাগাইতে ক্রিম পাওয়া যায় না? ক্রিম, ক্রিম, হ্যাঁ। মুখো দেই। দাদা, সলই, ওই, বিড়ি পাওয়া যায় না? বিড়ি, সলই, হল, সব পাওয়া যায়। মাইয়ে বিড়ি খাইলে নিয়া দিব। হয়, হয়। অনে ভাই, ওখান থেকে বইয়া দেখো, বইয়া দেখো। বইয়া দেখো। আইসো। ভাই, দেখো, দেখো, দাদা, দেখো। বইয়া দেখো, বইয়া দেখো, বইয়া দেখো। দূর থেকে আইসো, বইয়া দেখো। ভাই, দেখো, দাদা। তোরা সোজা দেখতাম নি। হ্যাঁ, দেখো, দেখো, দেখো। দেখো, ভাঙিও না। ভাঙি যাইব না? ও, ভাঙি যাইব এটা। না, সোজা না। দাদা! দেখো, বাবা। দাদা, জিতা মাকড় পাওয়া যায় নি? কোন মাকড় পাওয়া যায় নি? ও, ইটা মুছাইছো না নি বা? না, না, আবার নতুন দোকান ধরলাম। ওটা মুছাই না। মাকড় বেচো নি? না, এটা বেশি না। এখন মুছাইলো, এটা আরে মুছিলাইমু, তোরা এবার তো কাম বাকি রইছে না নি, নতুন খুলছি তো। এটা মুছিলাইমু। মুছাইলিও, কাস্টমার আইবা তো, হ্যাঁ। এবার কাস্টমার আইবা। দাদা, ইটা কিতা? খাখই নি? ও, ইটা চুল আছড়িবার ওটা। খাখো। ও, ও। ও, দবাই দি ওটা। ও, দবাই দি। ওটা তাতে উকুই না নিয়ে মারা নিয়ে। ও, হ্যাঁ। উতুস করি ওটা। ও। দাও না, তুমি দাও, দাও। আচ্ছা, আচ্ছা, আচ্ছা। দাদা, তোরা অবায় আও না। ইটা কিতা? ও, এগু তো মাথার মাঝে যেন কিতা লাগাইন না নি? ও, বেটিন্তে, ও, তা। ফুটা, ফুটা। হ্যাঁ, ফুটা, ফুটা। দাদা, দড়ি পাওয়া যায় না নি? দড়ি না রে ভাই, ইটা কোমরর তাগা। তাগা? ও। হ্যাঁ? অত বড় কিতা? ইটা বড় না, ইটা তো বান্ধা আছে না নি? বেটিকে সময় এই গেছে, এই গেছে খুলিয়া গেছে, বুঝছো? আমার মাথায় গিয়ে কিতা কাম করে না। দাদা, ইটা কিতা? ও, খাইন নি? না, না, খাইন না, ইটা তো মাথার চুলো লাগায়। ও, ও, clip, clip. ও, clip, clip. সুন্দর তোমার। আরো সুন্দর করমু। মোটামুটি আরো 2 দিন। আইমু, আইমু, আইমু। আইও, আইও, ঠিক আছে। পয়সা রুজি করি আইমু, হ্যাঁ? হ্যাঁ, অইবো। বেশ করি টেকা লই আইমু, হ্যাঁ? হ্যাঁ, আচ্ছা, আইও, আইও, আইও। আইও। দাদা, তে যাইতাম নি? বুঝলে না? কোনটা দিতে না? ও, তাই না? আমার দোকান, বেশি না বালা দোকান। খাইবা কোনটা দিতে? বেশ সামানও নাই আবো। না। দুদিন পরে আইলে পুরা পাইবা। শিন্নি করতে না, নয়া ও, দোকান। শিন্নি তো যেদিন পুরা ওপেন করি লাইমু না নি, এদিন শিন্নি অইবো, আইও, তোমার আইও। আমি আইলাম। তোমার সব দাও। সব দাও, আইতা, সব আইতা। এদিন আইও। আইবো না, আমি আইলাম দাদা। ও। আইলাম, আমি আইলাম, কোনটা দিতে না? বিড়ি হাটটা খাই। বিড়ি খাও নি? বিড়ি আছে নি? বিড়ি খাও নি? ওই, ওই, আমি বিড়ি তো আনা হইছে না। বিড়ি তো আনা হইছে না। আচ্ছা, আরে, এদিন আইবা না নি? দুদিন পরে পুরা ওপেন করি লাইমু দোকান। আর এদিন কোনো বার টুকরা উপরা নাই। নাই, না, না, না। আবার টুকরা উপরা নাই। এখন দোকানও বেশ সামান্য তুলতাম পারছি না। খারাপ লাগে রে ভাই, ইস, এই তো বিড়ি হাটটা তুলতাম পারলাম না। তে যাই কি দাদা? হ্যাঁ, ওই আরেকদিন শিন্নির দাওয়াত কিন্তু আইতে লাগবে। দাদা, নমস্কার দাদা। নমস্কার। হ্যাঁ, দাদা। না, ওই, ওই, নমস্কার, ওই, ওই, ওই। তাহলে সামাল নিন। ও, দাদা, আইগো, বাপি দা, আইগো। দাদা, টাটা। আচ্ছা, আরেকদিন আইও। টাটা। দাদা, আরেকদিন আইও। দাওয়াত রইল, আরেকদিন আইতা। এ, দাদা, একটা ফোন দিস। দাদা, হ্যাঁ, দাদা। নমস্কার। হ্যাঁ, নমস্কার। নমস্কার, দাদা। আমি ফোন দিছিলাম নি। আচ্ছা। মাইয়া কইছিলা আমরা বাড়িতে একবার যাইতায়, ও ডিম আনা। ও হো, ও হো, আচ্ছা, আচ্ছা, হ্যাঁ। আর না নি, ফোন দিছি, তার মানে নমস্কার দিছি না। আচ্ছা, অইবো রে বাবা, না দিলে অইবো, না দিলে অইবো। দাদা, অইবো। নমস্কার দাদা, অত বড় দোকানর মালিক, নমস্কার। অইবো। দিলাম না। আচ্ছা, আমার দাদা, নমস্কার দাদা। আচ্ছা, ঠিক আছে। আইও আপনি, হ্যাঁ? হ্যাঁ, যাইমু, যাইমু, যাইমু। আপনি যাইতে খাইয়া আইবা। আচ্ছা, অইবো, অইবো, অইবো। আমরা বসেই যাইতাম। আচ্ছা, অইবো। দাদা, আইও আরো। ঠিক আছে। নতুন খুলছি দোকান। ভালো করে আটাইয়া তোরা রাখো রে ভাই, এটা ফেনাও না তোরা। ও। টাকা লাগে না, লাগে না। ভালা আছইন বাপি দা? ওই, ভালা। না, তো ভালা, দোকান ওখান তো চালাইয়া, নতুন খুলছি তো। পুরা বাজার করতাম আমি। ওই, বাজার তো ইনো করতে পারবা, কিতা কিতা লাগে? লাগে বলতে দেখিছে। নতুন খুলছো নাকি? ওই, নতুন খুলছি, একবারে সব চালাইবা, কোনো জিনিস না পাইতায় নাই। চাউল আছে নি? সব আছে, সব আছে। চাউল 2 কেজি দেউন। চাউল 2 কেজি। যেটা লাগে দেও। আচ্ছা, ঠিক আছে। আমাদের তেল 2 কেজি। আর দাম কত করে? 25 টাকা। আইও মাঝে মধ্যে আরো। আচ্ছা, আচ্ছা। দাও। এ দাদা, হ্যাঁ? টাকা, টাকা দিয়া দাও। ও, পাউরি দিছিলাম। হ্যাঁ। ধরো, যাই গিয়া। আচ্ছা, ঠিক আছে, যাও। আইও আরো, হ্যাঁ? হ্যাঁ, আচ্ছা, ঠিক আছে। আইও, আইও আরো। ও দাদা, বিড়ি আছে? হ্যাঁ? বিড়ি, বিড়ি। বিড়ি নি? ওই। বিড়ি দেও না। একবার নি? হ্যাঁ। আচ্ছা, ঠিক আছে, দাও। দাও, পয়সা দাও। কপিদা। ও। কপিদা, ও ভালা আছো না? ও তো ভালা আছি, কিন্তু দোকান ওখান চালাইয়া নতুন খুলছি তো। না, তোরা মাল নিতাম আসলাম। ও, আছে তো, আও না। ও, তো দেও। কিতা কিতা লাগে? চাউল আছে। ও, চাউল আছে, চাউল। ডাইল অইলো তার। আর কিতা? একবার কইলাও, একবার লেখিলে। ধরো বস্তা গঞ্জ উপর করিয়ে দিলাম। আচ্ছা, ঠিক আছে। নে, নে। তোমার দোকান খোলা ভালা অইছে, কোনো সময় বাকি থাকিও নেওয়া যায়, সুবিধা অসুবিধা নেওয়া যাইব, বুঝছো নি? আর কোনো দরকারে পড়লে আওয়া যাইব। আচ্ছা, ঠিক আছে। ও, পয়সা তো আনছি না, খাতাত বাকি লিখে রাখি দেও খাতা। খাতাত লিখে লিতাম। ও, খাতাত লিখে রাখি দেও। আই কেন? আচ্ছা, ঠিক আছে, আইও আরো মাঝে মাঝে। আচ্ছা, আইও, আইও। দিদা, ও। ভালা আছো নি? ওই, ভালা তো। Happy gold. মাসি, আইও, এই দোকানো, নতুন খুলছি তো। আচ্ছা। ওই রকম ভাই, ওলা বালা কাস্টমার থাকায় দোকান, পয়সা কোন দিছো? ইলা যদি মনে করে দিতা, তে তো দোকান চলবো। আচ্ছা, ঠিক আছে। ওটা ঝাড়ু ওটা ভাঙ্গিয়া তো আগা, আগা এটা ঠিক আছে। কাটাইয়া তো, আর ওটা আলু ওটা জমাইয়া তো না। কাটাইয়া তো না। কাটাইয়া রাখো। ইটা চিত্রাইল দেখো, ওটা আটাইতো পারের না। সব চিত্রাইল। কাটাইয়া রাখতো, ভাই, কিতা করে? কিতা? ও, কিতা বল, বলা। ও তো বালা। না, আইলাম তোরা মাল দেওয়া। ও, মাল তো নিতে, নেওয়ার লাগি তো দোকানো তো। ও, তো দেও। কিতা কিতা লাগে, কও। তো দেও। আইলে তো দোকানো, আগর পুরনা পয়সা কথা তোরা দেও রে বা। আমরাও তো চলতাম, আর আপনে, তুমিও তো চলতা। ও, দিমু রে বা, লকডাউনে এটা শেষ হইছে। আচ্ছা, একটা লাইনে আছি, ওগু শেষ হয়ে গেছে। না, তোমার বিল তো বাক্কা হয়ে গেছে, তোরা তোরই দেওয়া আছে আমরা রে। পাইবা, এবার তোমার এগুলো লিয়ে যেতাম না। লোকাল দারোয়ান তো দোকানদার মানে। বিল বাক্কা ওই তো হয়ে গেছে ঘুরি ফিরি তোমার দোকানো আই, অন্য খানো যাই না কিতার লাগি? প্রায় 11,000 টাকা বিল হয়ে গেছে, তোরা তোরই আচ্ছা, দিমু তোমার এগুলো ইয়ার আমি দেশ ছাড়িয়ে যাইতাম না, দিয়া যাই। না বা, ইলা তো বললে আমরা দোকানদারে চালাইতাম পারবো না, কও চাই। যে সময় দেও, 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 দিমু এমনি লাইন করি, দিমু একটা, দিও তার এক লাইনে আছে, এখন ছুটি যাবে, পরে তোমার দিমু। যা বা, দিবা, দিবা কইয়া কোন দিন দিতা? একটা তারিখ দেও না, কোন দিন দিতা? দিমু রে বা, তোমার দোকানো আইলে খালি ঝামেলা, আবার পরে ওটা না, ওটা, ওটা। দিমু না, তোমার এগুলো লইয়া দিমু কি নি, দেও। আরে বা, আপনারা না দিলে আমরা দোকানে কেন চালাইমু? দিমু তো কইছে না, কইছে নি বলে দিতাম না, এখন দিমু, দেও, মাল দেও। এ তো কোন দিন দিতা? একটা তারিখ দিয়া, দিয়া। মাল দোকানো দিকে রে বা, এখন মাল নেওয়া তো আরো বড় ঝামেলা। না, না, পয়সা দেওয়া লাগবো তোমার। কতদিন হয়ে গেছে? আজ 6-7 মাস রানিং হয়ে আছে তোমার। দোকানে, তোমার দোকানে। দে, দে, আমার দে, দে। আজ 6-7 মাস রানিং হয়ে আছে ভাই, একটা টাকা তুমি দিছো না আজ পর্যন্ত। আমি দোকানে কেন চালাইতাম? তোমার নিয়ে যাবো কি না করছেন তার মানে? যাও, বাবা, যাও। দোকানদার ওই বাকি OLA, OLA, OLA কিতা, ওলা কিতা দোকান খুলে নি? আইয়া দিয়ে দিবি। দেও, দেও, দেও। ওলা কিতা দোকান চলে নি? অত টাকা বিল হয়ে আছে, কিছু দেও, কিছু নেও। সে দিমু তো না করছি, দিমু। দেও, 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 আমার ব্যাগ দেও, তোমার মাল দেও, তোমার, যাও, তোমার, দেও। তোমার লোন কাস্টমার লাগতো না, আর কালকুর ভিতরে আমার পয়সা নিয়ে দিও। আচ্ছা, কিতা হইছে, কিতা হইছে? না, 6-7 মাস থেকে তো দোকানো খাইtra, একটা টাকা দেন না, ডেইলি, ডেইলি খালি বাকি, বাকি, বাকি। আচ্ছা, দিব, তাহলে দিলা, মাল দিলা। আও, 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 তাহলে দিলা, মাল দিলা। যাও রে বা দাদা, কইলাম দিও, দিমু বাকি নিয়া, এমনিও দিমু পয়সা গুলো লইয়া যাইতাম না, লোকাল কত বাকি দিতা, কত টাকা, লাখ টাকার উপরে দোকানো ভাইয়া আছে। দেরি করিও না বা, দিলাই হবে, বুঝছো নি? দোকানদারি চালানি বহুত মুশকিল হয়ে গেছে। পয়সা কিলা নিয়ে দিয়া, আনুক কাজে মুখে দোকান চল, দিয়ে বেইজ্জত করা, মাল দিয়া, দিয়ে বেইজ্জত, পয়সা নিয়ে কিলা দিয়া। ওইটা কিতা, কিতা রে? এটা দোকানের অবস্থা, এটা কিতা? ও, ভাই নি? হ্যাঁ। আর মাতিও না, তুমিও তো সুপারিশ করিয়া না, এক বছর আসলাম না বাড়ি, আর ই অবস্থা কিতা? এটা দোকানের এই অবস্থা কিতা? তুমিও সুপারিশ করিয়া বাকি দেওয়াইছিলে। হ্যাঁ, হ্যাঁ। এখন দোকান চালানি আমার মুশকিল পড়ি গেছে। আচ্ছা। কতটা ঋণ হয়ে আছে দোকানো। ইস, বাবা। এখন এই মালালায় আমারে মাল দেন না, বাবা। কাস্টমার আপনার তোলে বাকিও কতটা। এটা বাকি দিতে না কাস্টমার, এখন দোকান চালাইতাম কিলা? এই দোকানের কি অবস্থা রে বাবা? আমি আনবো তো, আমি দেখিয়া গেলাম এক তলে, আইয়া দেখি আর এক তলে। কারণ সারা বাকি খাইয়া সব খালি করি লাইছে না। কিতা করে, কিতা করে? আমার মাথা ধরিয়া আছে, বুঝছেন? হ্যাঁ। মাথা ব্যথা করেন না। ইস, আর বাদে ভালা দোকানো বাকি দিলাইছো, আর কিতা করবে এখন আর? দাদা, আছো নি? ও। ও, তোরা কত নিতাম আইছি? বাপি, ও বাপি, কাস্টমার। বাকি কাস্টমার নি। ওটার কারণে তো আমার দোকান শেষ হইল। মাই বাবু। ও, এই কি তোর তুলে ফেলে? ও, ওই, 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 ওই। ওই, তুমি হরো। ওই, হরো, হরো, ওই, হরো, হরো, হরো। বাতাস দাও, বাতাস। ওই, কিতা হইছে? কিতা হইছে? ভাই, কিতা হইছে? ও, কিতা হইছে? বাকি হুনার বাদে আমার শাটারিং যাইয়া। বাকি। আমি শেষ। ওকে, মনে হয় ঘটনা বলা স্বাগত। ওকে, ধরো, ধরো, ধরো।